โอป้าน้อยยูโฮยองกลับมาเที่ยวเมืองไทย เมืองไทยก็ฮ้อนคักฮ้อนแน่ ก็เลยพามาว่ายน้ำเล่น เป็นการลงน้ำครั้งแรกของโอป้าน้อย อ้ายพาลงไปในน้ำแล้วลิงน้อยของเฮาก็ไห้ บ่กล้าเอาตีนเหยียบพื้น ลิงน้อยของเฮาเพิ่นบอกว่าเพิ่นย้าน แล้วลิงน้อยก็เกือบจมน้ำ หัวสุบลงใส่น้ำสองเทื่อ เทื่อที่สามพอดีอ้ายเพิ่นเหลียวเห็น อ้ายก็เลยฟ้าวแล่นมาเอาน้อง สาเหตุก็ห่วงยางรั่ว บวกกับลิงน้อยบ่เคยเล่นน้ำนี่เป็นครั้งแรก ก็เลยบ่ฮู้ว่าสิเฮ็ดจั่งใดเพื่อเอาตัวรอด สระน้ำก็เป็นสำหรับเด็กน้อยเล่น เอาตีนเหยียบพื้นก็ถึง แล้วก็บ่เลิก ข้อยก็เลยไปเช่าชุดมาเปลี่ยน พาลิงน้อยหัดเล่นน้ำ ทีแรกก็ย้านเล่นบ่เป็น พอเล่นไปเล่นมาเล่นเป็นแล้ว ชวนก็บ่อยากขึ้น เอามือกับขาซี้ขึ้นเทิงฟ้าลอยอ่องล่องอ่องล่อง ลิงน้อยเริ่มเล่นเป็น เริ่มบ่ย้าน ลอยปีนหน้าปีนหลัง เพิ่นม่วนคัก อาหารอยู่เมืองไทยลิงน้อยของเฮาก็กินบ่ได้ สารพัดสิสรรหามาให้กิน รสชาติบ่ถูกปากเพิ่น ป้อนใส่ปากคำใดก็คายถิ่มคำนั้น ห้ามื้อแล้วลิงน้อยของเฮากินข้าวบ่ทันละได้ แต่ว่านมกับขนมในเซเว่นพอกินได้ ตกมายามมื้อแลงก็รวมญาติกินข้าวกินน้ำ แล้วก็ซื้อของขวัญจากเกาหลีมาฝาก เพิ่นซื้อของขวัญเป็นเงินของอาป้า ลิงน้อยของเฮาก็ได้แจกของขวัญให้ญาติพี่น้องทางไทย เทิงแจกเทิงม่วน